ఆశయాలు ఆశలు ఎన్నో మన గుండెల్లో, శత్రువుకే ఎదురు నిలిచిన రక్తం మనది, దేశాన్నే ప్రేమగా మార్చిన దేశం మనది. ఈశ్వరు అల్లా యేసు ఒకడే కదరా బాస్, దేవుడికెందుకు జెండా కావాలా పార్టీ అండా. మాతృభూమిలో మంటలు రేపే మాయగాడి కనికట్టు, అన్నదమ్ములకు చిచ్చు పెట్టిన లుచ్చాగాళ్ల పనిపట్టు. భారతీయులం ఒకటేనంటూ పిడికిలెత్తి వెయ్యొట్టు, కుట్రలు చేసే శత్రుముఖల తోలు తీసి ఆరబెట్టు. దమ్మే ఉంది ధైర్యం ఉంది, దమ్మే ఉంది ధైర్యం ఉంది, తల వంచని తెగ పొగరే ఉంది. ఇండియన్స్ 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 అరే